গতকাইল থাকি আমরার সিলেট রে বা দুলাভাই অকল হিট, আর হিট অইতা না কেনে? সিলেট এমন একটা জাগা রে ভাই, ইখানো সব উৎসব আমরা দুলাভাইরে কেন্দ্র করি অয়, সব উলি আমরা দুলাভাইরে কেন্দ্র করিয়া করি। আর দুলাভাইরে যদি কেন্দ্র করি কুনতা না করো রে ভাই, তাইলে বইন মাঝান্তরি বেজার অইযিবা। তবে এখান জিনিস না কইলে না অয়, সিলেট দুলাভাইরে আমরা যে পরিমাণ ইজ্জত দেই, দুলাভাইরে আমরা যে পরিমাণ মায়া করি, আটা আদর করি না নি রে ভাই, বাংলাদেশর অন্য কুনু জেলাত ইলান দুলাভাই অকলর ইজ্জত পাইন না। ইখান একেবারে 100% আমি কইতাম পারমু। আর আমরা বইনরে যখন কেউর লগে বিয়া দেই রে ভাই, এইন শুধু আমরার বইনি জামাই অইন না, এইন শুধু আমরার দুলাভাই অইন না, এইন আমরা আপন ভাই মনো করি, আমরা পরিবারর অংশ মনো করি। তানরে কেন্দ্র করি পরিবারর সব উৎসব অয়। বাপে একটা জিনিস দেবা, ফুয়া ফুড়িন্তর লগে রাগ গুছা করইন, কিন্তু ফুড়ির জামাইর লগে কুনু সময় রাগ গুছা করইন না। এর লগে বইয়া খুব সুন্দর করি বিভিন্ন বিষয় লইয়া মাতিয়া পরামর্শ নিবা, কইবা, "বাবা, ইখান কিলান?" তো দাম দিয়াও পরামর্শ দিবা ঘরর ফুয়াইন্তর লাখান। বিয়া শাদি অউক, যে কুনু অনুষ্ঠান অউক, বইনি জামাই না ছাড়া ভাই অয় না। বইনি জামাইরে মূল দায়িত্ব দেওয়া লাগে, বইনি জামাইর পরামর্শ নেওয়া লাগে। হালির বিয়া দিতায়, এখন বইনি জামাই দামান খুঁজবা, তানর গেছে মতামত নেওয়া লাগে, ই দামানটা কিলান। তো তাইন যদি কইন ঠিক আছে, তাইলে ঠিক। হড়িও মনে হয় ডরাই না, দামান্দরে আগে খিয়াল জিকার করো, দামান্দর যদি পছন্দ অয়, তাইলে পছন্দ। মানে দামান্দর ইজ্জত, ইজ্জত। আর অইতো না কেনে হোসাইন ভাই, দিন শেষে তো এগুলো আমরা বইনি জামাই। আর বইনি জামাই কিন্তু আপন নি, আমরা কিন্তু আপন। তবে একটা সমস্যা বইনি জামাই অকলর, এটা অইলো গুছা করিলাইন তাইন। তুচ্ছ একটা জিনিস লইয়াও গুছা করিলিবা। বইনে ফোন দিয়া কইলা, এই যে তো বইনিরে ফোন দিয়া তুমি একটা জিনিস কইলা, "আফা, একটা জিনিস করিয়ার, তো বইনি জামাইরে আগে হুনা।" আর তুমার জামাইরে হুনাইয়া কিতা অইতো, তাইন কিতা আইবা নি? আক্কো না আক্কো হুনাইয়া রাখো। কুনু একটা জিনিস বইনির লগে শেয়ার করলে বা তোর ইয়ারে দুলাভাইরে ক রে বা। না কইলে আবার দুলাভাই গুছা করিলাইন। তানর গুছা ভাঙ্গাইতে ভাঙ্গাইতে একটা অবস্থা শেষ, তাতে আমরা আরো বেশি আটা আদর করি। আর ইটা একটা মজা, দুলাভাই অকলে যদি অনুষ্ঠানো গুছা না করইন না নি, তাইলে ইগু আর অনুষ্ঠান অয় নি, ইগু অনুষ্ঠান অয় না। আমরা অকলে একটু ঢং ঢাং করি, আলাদা একটা ভালা লাগা কাজ করে রে ভাই। দিন শেষে তো দুলাভাই। আর দুলাভাই যখন হউর বাড়ি আইন না নি, তখন কিন্তু ভাই দুলাভাইর লাগি নানান রকমর ভালা মন্দ রান্দা অয়। তানর বাড়িত তো বা তাইন অত মজা খাইন না, কিন্তু হউর বাড়ি আইলে মজা নিশ্চিত। দুলাভাই কিতা খাইবা কউক্কা? হড়িও মজা করি রান্দিরা, হউরেও বাজার থাকি আলাদা আলাদা জিনিস আনরা, ফুড়িয়ে কইরা, "তুমার দামান্দে গো অতা খাইন না, হতা খাইন, অতা খাইন।" মানে দামান্দরে কিলান খুশি করা। সুতরাং এই যে দুলাভাইরে লইয়া ইদানিং একটা উৎসব শুরু অইছে না, আমরা সিলেট চাইরো মুখে মানে হামাইতো খালি দুলাভাই, দুলাভাই কওয়া অর। ইটা আমরার একটা ঐতিহ্য ভাই। আমরার গেছে দুলাভাই অকলে কুনতা চাওয়া লাগে না, চাওয়ার আগে আমরা হকলতা হাজির অই যাই। কারণ দিন শেষে আমরা চাই আমরা বইনটা খুশি রাখতো। বইন খুশি থাকলে তো হকলতা খুশি না নি। সুতরাং দুলাভাই অকলর এর কারণে আমরা একটু বেশি ইজ্জত দেই। আর সিলেটর একটা ঐতিহ্য অইলো গিয়া দামান কুটুমরে একটা ইজ্জত দেওয়া। ভিডিও শেষ করার আগে একটা কথা কই রে ভাই, দুলাভাই শুধুমাত্র আমরার বইনি জামাই নায়, আমরার ভাই। আমরা সুখে দুঃখে যেলান রাখি দুলাভাই।